สวัสดีจ้า แม่ไก่มาเก็บผักชีลม ผักชีลม เดี๋ยวให้เบิ่งใกล้ๆ นะคะ แม่นเบิดเลยจ้า เขียวๆ ฤดูใบไม้ผลิเนาะ นี่อ่อนๆ กะสิสั่นไป ใส่หลังกล้อง ใส่หลัง พู้นน่ะ ยาวหลาย แต่ว่าขาสองไม่ได้ แม่นเบิดเด้เนี่ยจ้ะ แต่ว่าเฮาสิเอาแต่ใบอ่อนๆ มันเนาะ จั่งซี้เนาะจ้ะเนาะ อึ๊บ นี่ ใบอ่อนๆ ไปใส่แกงอ่อม หรือผู้ใดสิใส่ เห็นมือแม่ไก่บ่จ้ะ ผู้ใดสิเอาไปใส่อัน นึ่งปลาจั่งซี้ก็ได้เนาะจ้ะ อ่อนๆ ถืกฝนใหม่ หลายๆ เป็นป่าอยู่เนาะจ้ะ แม่ไก่มักกินลำมันพู้นล่ะ ยาวหลาย พู้นล่ะ ขาแขน ขาแขนเลย เฮาเอาใบมันออกก็ได้นะจ๊ะ เอาไปใส่อ่อม นี่ ตัวนี้อ่อน แม่นเบิดเด้อเนี่ยจ้ะ เขียวๆ หอมหินหิน ใส่นึ่งปลาก็ได้ เฮ็ดแกงอ่อมก็ได้เนาะจ้ะ แต่ว่าแม่ไก่มักกินอ่อม อุ้ย งามหลาย ถืกฝน เนี่ย หลายจ้ะ อวบ คราวเดียวก็ได้ ดึงเอา ดึงเอา อยู่หลังบ้าน ว่าอันอวบๆ เนี่ย กินกัน หอมๆ ใส่อ่อมหมูสามชั้น อุ้ย แซ่บ หรือว่าผู้ใดสิเอาใส่นึ่งปลาก็ได้เนาะจ้ะเนาะ แล้วแต่ผู้มัก แม่ไก่สิเอาให้เบิ่งไกลๆ เนาะค่ะเนาะ แม่ไก่ดึงคราวเดียว ส่ำนี้ก็พอแล้วนี่ เอาใส่อ่อมหมูแล้วจ้ะ เอา เดี๋ยวให้เบิ่งต้นไกลๆ พี่เอา พี่เอา สิประมาณนี้ล่ะค่ะ นี่ฮากเพิ่น กินอ่อนๆ ล่ะ แม่นเบิดเด้อจ้ะ ไวไปบ่ ตอนนั้นนั่นเห็นดินเบิด บัดนี้บ่เห็นดินเลย คลุมเบิดเลย ชึบ ประมาณนี้นะคะ ว้าว ดีใจแล้วมีผักกินใกล้ๆ นี่เอาบลูเบอร์รี่ ราสเบอร์รี่ บัดยามนั้นเพิ่นมาตัดออกไกลๆ เสียดาย เสียดายต้นราสเบอร์รี่นะคะ เอามาให้เบิ่งไกลๆ เนาะ นี่ ต้นราสเบอร์รี่ ใบมันสิเป็นจั่งซี้ สิเป็นอันคือหมากงอน แต่ว่ามันหังเปรี้ยว ราสเบอร์รี่ ผลไม้ป่าเนาะจ้ะเนาะ เพิ่นสิออกหมากให้กิน มันสิเป็นหนามน้อยๆ แม่สิเด็ดไป พามาเก็บบักอันผักชีฝรั่งอะ มา พ้อต้นบักราสเบอร์รี่ อยู่หลังบ้านนี่แหละจ้า บ่ไกลดอก ยามมันเป็นหน่วยแม่ไก่สิเอาให้เบิ่ง แต่สะออนผักชีหลอด งามคัก มันถืกฝนแล้วมันอ่อน อ่อนคัก มันอ่อนหลาย เด้อจ้ะ เนี่ย กลางเพิ่นน่ะ ค่าสอนใกล้ๆ เอาโลด ใบมันนั่น ถ้าผู้ใดบ่มักกะมันขิวก็เอาออกนะคะ กินแต่ใบอ่อนๆ นะ ใส่หมูสามชั้น โอ้ย หอมๆ เนี่ย งามคัก ห้าศอก ได้กินแกงอ่อม มันแซ่บเนาะ กับข้าวเหนียว เห็นไหมจ๊ะ เฮ็ดผักกินได้เด้อ บักราสเบอร์รี่ นั่งเก็บ นั่งเก็บอยู่อันนี้เลย โอ้ย เบิ่งแหน่ ถือเอา ถือเอาคราวเดียว มื้อนี้อากาศดี มาข้างนอกเนาะจ้ะเนาะ แม่นเบิดเลยเนี่ยจ้ะ ผักชีหลอด กินได้ ล่อง ใบเพิ่นงาม ธรรมชาติอีหลี เงียบดีดี ได้ยินแต่เสียงรถ มีผักขี้แล้วใกล้ๆ ทีแรกบ่กล้ากิน บัดนี้พอได้หนังสือไปเสิร์ชหาเนาะจ้ะเนาะ ใกล้สิพาย่าง ย่างบ่ ชิบ บ่รู้ว่าต้นนี้กินได้บ่บุเนี่ยจ้ะ นี่ บ่กล้ากินเนาะ กลิ่นคล้ายๆ กันเลย สูงค่ะ ถืกฝนยืด ยืด อิหยังเกาะ เอิ้นว่าหยัง เอิ้นฟันสิงโตดูล่ะจ้ะ เพิ่นถืกฝนเพิ่นยืดขาสองใกล้ๆ นี่ล่ะ ฟิว แม่ไก่พาขึ้นไปสูงๆ ฟันสิงโต หอม พุ้นล่ะ ใบเพิ่นถืกฝน งามหลาย แม่ไก่สิเอากล้องไปตั้งพุ้นเนาะ ชิบ ขอบคุณผู้ติดตามรับชมรับฟังในช่องแม่ไก่สบายใจเนาะค่ะเนาะ ขอบพระคุณเป็นอย่างสูง มาพามาชมป่านะคะ ขอบคุณหลายๆ นะจ้า อย่าลืมกดติดตามนะคะ ขอบพระคุณอย่างสูงค่ะ สวัสดีค่ะ